বিসমিল্লাহির রহমানির রহিম। ও দেখউক্কা ট্রেন। কিন্তু ইটা যে ট্রেন অকল রে ভাই, আইন বুঝছো নি? কত ডাব্বা বুঝছো নি? 15 ডাব্বা। সত্যি কথা যেটা, 15 ডাব্বা ট্রেন, বুঝছো নি? তো অ্যাকচুয়ালি আমি আপনারারে দেখাইরাম, আপনারা বুঝবা। মানুষ ট্রেনের মাঝে আছইন বর্তমান অবস্থায়, বুঝছো নি? এই দেশো মানুষ চলাফিরা অইলে একমাত্র অইলো গিয়া ট্রেনের লগে। তো আমি আপনারারে দেখাইরাম ইনশাল্লাহ। অ্যাকচুয়ালি ট্রেন একটা ছাড়ি দিছে, ট্রেন এটা ছাড়ি দিছে, বুঝছো নি? 15 ডাব্বা ট্রেন রে ভাইয়াইন। আপনারা রিয়েলাইজ করতা, think about everyone like this and train and ও দেখো ট্রেন। দেখছো নি, ট্রেন ছাড়ি দিছে। আসলে আমরা এক জায়গা থেকে আরেক জায়গায় যাই, ভিডিও একটা বানাই, আপনারারে দেখাই যে আপনারা রিয়েলাইজ করতা এই দেশো মানুষ যে ট্রেনে চলাফেরা করইন, বুঝছো নি? The long journey, বুঝছো নি? আজকে আমরা নয়া এক জায়গায় যাইমু, তো আজকে এখানে গিয়া থাকা পড়বো। তো ইনশাল্লাহ আমরা থাকমু, থাকিয়া বাদে আসলে আমরা পরের দিন ইনশাল্লাহ আমরা যাইমু। তো ভিডিও কল বানাই, আপনারা রিয়েলাইজ করতা। ওকে, ভালা থাকো, সুস্থ থাকো, ইনশাল্লাহ আপনারা কন্টিনিউ সাবস্ক্রাইব করবা, first to last পর্যন্ত আপনারা আমার ভিডিওটা ইনশাল্লাহ আপনারা দেখবা। ওকে, এখন আমি ট্রেনের ভিতরে হামাইছি ইনশাল্লাহ। ওই দেখো রে ভাইজান রে, ওই দেখো ট্রেন, বুঝছো নি? Look, 2 seconds, I'm talking to in a video. Actually, আজকে আমরা এক জায়গা থেকে আরেক জায়গাত আমরা যাইরাম, ভিডিও বানাইরাম। ইনশাল্লাহ আপনারা রিয়েলাইজ করতা, think about an train, bus, next planning, আমরা এরোপ্লেনে যাইমু ইনশাল্লাহ। এক জায়গা থেকে আরেক জায়গায় যাইমু ইনশাল্লাহ। তো আপনারা প্রত্যেকটা জিনিসও নানি তুলে ধরাম। বাট আরোটা জিনিস আমি আপনারারে কইরাম যে দল্লা শাহজাহান ভাই, কালকে রাইতে আমি একটা ঘটনা তুলে ধরছিলাম যে এই দিনে এইসব ফুরি দিনে এটা চক্রান্ত ফুরি, বুঝছো নি? তাইর অলরেডি হাজবেন্ড একটা আছে। এখন আমি একটা ফেসবুকের মাঝে দেখলাম যে তাইর অলরেডি হাজবেন্ড একটা আছে, বুঝছো নি? ওগুরে ছাড়িয়া, ওই জন্য ওগুরে ডিভোর্স দিয়া, এবলা দল্লা শাহজাহান ভাইরে, বুঝছো নি? এবলা মুরব্বী মানুষ কি জাত ফাগরানি ফাগরাইছে, বুঝছো নি? সব তারে আত্মসাৎ করে দিছে। এর লাগি আমি আপনারারে কইরাম যে আপনারা ভালা মন্দ যে মিডিয়ার ভাইয়াইন, বুঝছো নি, ইউটিউবার ভাইয়াইন, যে আপনারা যেন ও বাদ ভালা জিনিস তুলে ধরা দেখাইরা, ভেরি গুড, আপনার কাছে আমার সালাম। কিন্তু আপনারা এইসব জিনিস নানি, আপনারা বাদ ভালা জিনিস আপনারা তুলে ধরবা, দেখাইবা, আমরা বইয়া ইনশাল্লাহ দেখমু। কিন্তু আমি একজন ইউটিউবার, আমিও ফিল্ম করি, আমি blog video call বানাই, ভিডিও কল বানাই, আমি ছাড়ি। কিন্তু কি ভাইয়াইন, কিন্তু এক ফুরিন্তে দুই বিয়া তিন বিয়া করইন, আর পয়সার লোভে বেটাইন্তেরে, আফাইন্তেরে চক্রান্ত ফালাইয়া, ফান্দো ফালাইয়া এই টেকারে উদ্ধার করইন। লাগি আমি আপনারারে কইরাম, কেয়ারফুলে থাকবা, মাইন্ড ইট, ফুরিন্তের যত হইল না, ফান্দো হইল না। ভালা থাকো, সুস্থ থাকো। আর আপনারা এইসব বাদ ফুরিন থাকি আপনারা বাইচা থাকবা, এই বাদ ফুরিন থাকি আপনারা জগরবা, বাইচা থাকবা, এইসব ফুরিন্তের কান্দা কাছা যাইবা না। কারণ আজকাল যে ফুরিন নাই, এটা খুব শিকারি ফুরিন। একবার বিয়া অই গেলে মনে করে আরোগু হাজবেন্ড পাইলো, আরোগু টেকা উদ্ধার করলো, আবার চললো। ভালা থাকো, সুস্থ থাকো, এইসব ফুরিন থাকি আপনারা বাইচা থাকো। Bye bye.